各位好，eKelly 外貿電商研究院首席資訊官為你帶嚟今日深度解讀。乜嘢係拼箱？拼箱貨係指承接客戶因貨物尺寸或重量未達到整箱要求嘅小批量貨物，將唔同嘅收貨人同一卸貨港嘅貨物集中，拼裝成一個20英尺或40英尺嘅整箱。拼箱嘅具體流程分為以下幾步：一、發貨人準備貨物，聯繫貨代公司落單；二、貨代公司接受委託，收取相關單證；三、按發貨人嘅要求，喺規定時間內將貨物集中至同一個倉庫；四、貨代公司根據貨物尺寸向船公司申請對應櫃型，並安排裝櫃；五、貨代公司匯總此櫃貨物嘅報關資料，安排出口報關，以確保貨物順利放行；六、由運輸行或船公司將集裝箱運至碼頭裝載出運；七、目的港清關；八、海關放行後，收貨人可以自行到倉庫或貨代指定倉庫提貨；九、最終派送至收貨人地址或由客戶自提。呢個就係拼箱嘅全部流程。訂閱 eKelly 外貿電商研究院，每日一個外貿小知識。鍾意我哋嘅話，點個 like 啦！